যত মা বইন অকল আমার মাকির সামনে আছো, কথাটা শুনরায়, ই ওয়াজটা কররাম শুধু মহিলা অকলর দায়। আমি আবার বলছি, যত মা বইন আমার ওয়াজটা হুনরায়, কানটা খুলিয়া দিবায়। ই ওয়াজটা শুধু মহিলার দায়, পুরুষে কিন্তু ই আমল করলে ইলা ফায়দা পাইতায় নায়। হুজুরে ফরমাইছইন, যে মহিলার মাঝে এই চাইরটা আমল পাওয়া যায়, জান্নাতের আটটা দরজা খুলা অইবো এই মহিলার দায়। পয়লা আমলটা অইলো, إذا صلت خمسها, যে ভদ্র মহিলায় পাঁচ ওয়াক্ত ফরজ নমাজ নির্দিষ্ট সময়ে পড়িলিবায়, কজা করতায় নায়, এমন মহিলার লাগি জান্নাতের দুইটা দরজা খুলিয়া দিলাইবা আল্লায়। মহিলা থাকবা দুনিয়ায়। إذا صامت شهرها, যে ভদ্র মহিলায় রমজানুল মুবারকর ফরজ রোজাগুলা ঠিকমতো রাখিলিবায়, শারীরিক অসুবিধা অইলে ধরা বাঁধা নিয়ম নায়, মাফ দিলাইছইন আল্লায়, স্বতন্ত্র কথা। স্বাস্থ্য সুস্থ থাকতে যে রোজা পাইবায়, এইগুলা বাদ দিয়া খাইতায় নায়, এমন মহিলা লাগি জান্নাতের দুইটা দরজা খুলিয়া দিলাইবা আল্লায়। إذا حفظت فرجها, যে মহিলায় গোপন অঙ্গ পর্দা সহ রক্ষা করবায়, স্বামী ছাড়া বিনিময়ে কারো সাথে নায়, এমন মহিলার লাগি জান্নাতের দুইটা দরজা খুলিয়া দিলাইবা আল্লায়। إذا أطاعت بعلها, যে মহিলায় স্বামীর আনুগত্য মানিলিবায়, বশ্যতা স্বীকার করবায়। স্বামী বলছে, "মামাতো ভাই আইলে বারাইও না, খালাতো ভাই আইলে মাতিও না।" আপনে কইবা, "হ্যাঁ, বারাইতাম নায়, মাততাম নায়।" ই সময় কইন যদি, "না, বিয়ার আগে মাতলাম অনে কেনে নায়?" তে গো বইন, হকল দুয়ার বন্ধ অইযিবো, একটাও খুলতো নায়। ইনো শর্ত আছে। অউ চাইরটা আমল যে মহিলায় করবায়, নফল নমাজর দরকার নাই, তসবি পড়ার দরকার নাই। রাসুলুল্লায় ফরমাইছইন, অউ চাইরটা আমল যে মহিলায় করবায়, জান্নাতের আটটা দরজা খোলা থাকবো আপনার দায়, যাইবা কিন্তু একবায়। এখন যদি অনো এমপি সাব আয়, আপনে কইবা অনো আইউক্কা, আমি কইমু অনো আনউক্কা, হেন কইবা হনো চেয়ার দেউক্কা, ডাকবা চাইরবায়, তাইন বইবা কিন্তু একবায়। অউ কিতার দায়? সম্মানী মানষরে সম্মান দিবার দায়, হকলে ইটা আগ্রহ প্রকাশ করিলায়। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জান্নাতো যাবার বেলায় আটো বেহেস্তে কইবো, "জনাব, আপনে অউ দরজা বায় আইবায়, আমার দরবার খোলা তুমার দায়।" তাইন যাইবা কিন্তু একবায়, আর ডাকবো আটটায়। অউ কিতার দায়? সিদ্দিকে আকবরর সম্মানটা দিবার দায়। হাজরিনে কেরাম, তো নমাজ অইলো সৃষ্টির শ্রেষ্ঠ এবাদত। নমাজ যার মাঝে নাই, ধর্ম তার মাঝে নাই। আল্লায় ফরমাইন, "من تقرب إلي بالنوافل", যত মানুষ আমি আল্লার কিনারো আয়, নফল নমাজ পড়িয়া আমার দিদার পাইয়া যায়, পরিণামে এই মানুষটা আমার আল্লার অলি অইয়া যায়। অলি কিলা অইতায়? পয়লাউ তলি অইরা ফালাইলায়, ফজরর নমাজো কেউ নাই। হাইয়া আলাস সালাহ, নমাজো আয়। হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। ই সময় আপনে কইরা আরো এখান লেফ আমারে দিলা। অতা মুসলমান বলা, ইতারে করতায় কিতা কছি বলা। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন। দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। নামাজ নাই যার, ধর্ম নাই তার। হুজুরে ফরমাইন, "الصلاة عماد الدين", নমাজ অইলো ধর্মর খুঁটি। "من أقام الصلاة فقد أقام الدين، ومن تركها فقد هدم الدين।" যে মাইনষে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, যে মাইনষে নমাজ ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে সকল এক ভাগে ভাগ আছলাম নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইগেলাম, নামাজি মুসলমান আর বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আপনার আমার সমাজো বেশি পাইলাম। অউ ধর্ম লইয়া আমরা বড় গজবো লামলাম। নমাজ অইলো ধর্মর মূল বিষয়। খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। অউ তো কাফিরে আমরারে ভয় পায় না, ডরায় না। মাইর সিরিয়ায়, মাইর লিবিয়ায়, মাইর ইয়েমন বায়, মাইর সৌদি বায়, মাইর পাকিস্তান বায়, মাইর বাংলাদেশ বায়, মাইর ইরাক বায়, মাইর আমেরিকা নায়, মাইর ব্রিটেন নায়, মাইর ফ্রান্স নায়, মাইর জাপান নায়, জার্মান নায়, ইটালি নায়, কিতার দায়? এরা কাফিরর ঘরো কাফির, ইতার ঘরো মাল নাই, চুর তো অউ ঘরো যায়, যে ঘরো মাল পায়। কথা বুঝছো নি বা? চুর অউ ঘরো যায়, যে ঘরো মাল পায়, আর যে ঘরো মাল নাই, ই ঘরো চুর নাই। এরলাগি হিতাবায় মাইন নায়। বুলে, "কেনে?" শয়তানে কয়, "ইতা আমার চাচার ঘরর ভাই, হিনো গিয়া আমার কুনু লাভ নাই।" কথা বুঝছইন নি বা? আর এরা আমার শত্রু, অনো মাইর না করাইলে অইতো নায়। অউ ফিলিস্তিন মারি, 70 বছর ধরি মাইরিয়া যায়। আরবর ধনকুপ অকলে খালি খালি চায়, ইতার মাঝে ইনসাফর লেশ মাত্র নাই। ইন্নাল্লাহা ইয়া'মুরু বিল আদলি ওয়াল ইহসান। আল্লায় কয়, "তুমি আমার গোলাম অইবায়, ইনসাফ তুমি করতে অইবায়।" মানে সৌদি, মিশর, কুয়েত, কাতার, দুবাই, আরব আমিরাত, অতার সামনে 70 বছর ধরি ফিলিস্তিনর মুসলমানরে মাইরা যায়, তারা ই মাতউ নায়। ইতা নামর মুসলমান, ভিতরে শয়তান, ইতারে পাইছে মুনাফিকর হাওয়ায়। আল্লার রসুলে ফরমাইছইন, "আশাদ্দুল আমালে সালাসুন", দুনিয়ার মাঝে তিন কাম অইলো কঠিন। পয়লা অইলো ইনসাফুর রাজুলি মিন নাফসিহি, নিজর প্রতি নিজর ইনসাফটা করা কঠিন। মুসাওয়াতুল আখি লি মালি আখিহি, এক ভাইয়ে আরক ভাইরে সাহায্য করাটা বড় কঠিন। অউ দেখো পরিবারে পরিবারে মাইর, গুষ্ঠে গুষ্ঠে মাইর। অউ কিতার দায়? শয়তানে হিংসা ভইরা মাইনষর অন্তরো দিলায়। আজকে অত বছর ধরি মাইর খায়, সৌদির কুনু মাত নাই। না কইতো আছিল, "এই, ইতা ফাঁকি মাররায় নি? এই আমার কেবা কারা আছো রে, বারাও। কিবা ফিলিস্তিন উদ্ধার করতাম, নাইলে আমরা হকল মরতাম। এই তুরারে তেল দিতাম নায়, তেল দিতাম নায়।" অখানতা কইলেউ যুদ্ধ বন্ধ অইযায়। অখানতা কয় নি, আমেরিকা তেল নাই, ব্রিটেন তেল নাই, ইখানতা কয় না। কেনে কয় না? ইনসাফ নাই, ইনসাফ নাই। ইনসাফ নাই, গতিকে তো বড় ভাই হিসাবে হেওড়ার গাছ, আর মাঝে মাঝে নাইকলর গাছ। ইনসাফ নাই, গতিকে মুরব্বি ঘুষ খায়, বিচারে ঘুষ খায়, তার ভিতরে ইনসাফ নাই। আপনার মাঝে, আমার মাঝে ইমান আছে কিলা বুঝবায়? ইমানর মাপকাঠি দিছইন স্বয়ং রসুলুল্লায়। ইজা সাররাতকা হাসানাতুকা, ইজা আসাআতকা সাইয়্যাতুকা। যদি নেক কাম করতে আপনার মনে বালা পায়, আপনে ইমানদার, আপনে বেইমান নায়। আর যদি পাপ করতে আপনার মনে আরাম পায়, আপনে বেইমান, আপনার ভিতরে ইমানও নায়। কোরআনর ডাকে যারা সাড়া দিবায়, কোরআনরে যারা মায়া করবায়, হাফিজ সাবরে যারা মায়া করবায়, অউ আপনে বুঝিলিবায়, যদি এরার লগে মায়া লাগি যায়, আপনার ভিতরে ইমান আছে। এরারে দেখতে পারতায় নায়, আপনার বারোটা বাজি গেছে। কথা বুঝছইন নি বা? ইতা বানাইয়া কইরাম নি বা? আল্লায় ফরমাইরা, "হাক্কাত মাহাব্বাতি আলাল মুতাহাব্বিনা ফিয়া।" আমার ভালোবাসার মাইনষরে যেবা যারা মায়া করবা, এরারে মায়া করা আমি আল্লার উপর ওয়াজিব অইয়া যায়। হাফিজ সাবরে মায়া করতা কিতার দায়? কোরআনে কারিমর মায়া বুঝার দায়। অউ যে কাফিরর ফুয়াইন্তে ডেনমার্ক, সুইডেন, অতা কাফিরর ফুয়াইন্তে মাঝে মাঝে কুরআন জ্বালাইলায়, ফাইরা ফালাইয়া মিডিয়াত দেখায়, অউ কাফিরর ফুয়াইন, ইতা কেনে কররায়? আস্তা জীবন ইতা করলে পারবায় নি কুরআনরে নষ্ট করতায়? আল্লায় ফরমাইরা, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" কুরআন আমারই কালাম, আমি ইটারে অবতীর্ণ করলাম, আর এটারে সংরক্ষণ করার দায়িত্ব আমি আল্লায় নিজে নিলাম। বালা তুমি কুরআন ফাইরা ফালাই দিবায়, অউ কাফিরর ঘরর কাফির অকল। আমরার সমাজো লক্ষ লক্ষ হাফিজ সাব সৃষ্টি করছে আল্লায়, এরার অন্তরর মাঝে কুরআন খানি আমানত করছইন আল্লায়। তুরা কুনু কাফিরে পারবায় নি হাফিজ সাবর কইলজার মাঝে হামাইয়া একটা নক্তা মিটাইতায়? তে ইতা কেনে কররায় অউ কাফিরর ফুয়াইন? হাজিরিনে কেরাম, কুরআন শরীফর তিলাওয়াত যেবা যারা করবো, এরা সৃষ্টির শ্রেষ্ঠ মানুষ হিসাবে পরিচয় পাইবো। আল্লায় ফরমাইরা, "মান শাগালাহু কিরাআতুল কুরআন আন দানি মাসআলাতি আতাইতুহু আফদালা সাওয়াবাশ শাকিরিন।" যে মানুষে কুরআনে কারিমর তিলাওয়াত করবো অথবা আমি আল্লার নামর জিকির করবো, ই দুই সম্পদ যারা পাইয়া যাইবো, দুনিয়ার শুকুরগুজার বান্দা অকলে আমার দরবার থাকি যা পাইয়া যাইবো, এই দুই ব্যক্তিয়ে না কইলেও তামাম দুনিয়া থাকি বেশি মর্যাদা দেওয়া যাইবো। এরলাগি ছোট বাইচ্চা অইলেও হাফিজ সাব, দাড়ি বুড়ি নাই, অনে ইনো ফতোয়া দিতে পারবায়। হাফিজ সাবর দাড়ি নাই, তেরাবি নমাজ অইতো নায়, ইলা কুনু আলিমে ফতোয়া দিতে পারবায় না। কুরআন যার ভিতরে হামায়, ইনো বালিগ না অইলেও বালিগ অইয়া যায়। ইতা কার দায়? আসলে ঠিকউ নাবালিগ মাইনষর ঘরো নমাজ পড়া অইতো নায়। অউ নাবালিগ যদি হাফিজ সাব অইয়া যায়, ই সময় ফতোয়া কাম অইতো নায়। বুঝছো নি বা? কারণ বাঘর সামনে হিয়ালে কিতা করবো? কথা বুঝছো নি বা? কোরআন শরীফর মান। আল্লায় ফরমাইরা, "ফাদলু কালামিল্লাহি আলা সাইরিল কালাম।" তামাম দুনিয়ার মাঝে কোরআনে কারিমর মর্যাদা এমন, সমগ্র সৃষ্টির মাঝে আমি আল্লার মর্যাদা যেমন। যেলা সমগ্র সৃষ্টি আমি আল্লার সামনে কিছু নায়, কোরআনে কারিমর একটা হরফর সামনে তামাম দুনিয়ার কিতাব কিছু নায়। অউ হাফিজ সাবরে মায়া করবায়, করলে কিতা অইবো? আপনার কপালটারে আল্লায় উঠান বানাইয়া দিলাইবো। অউ যে আপনারা ইনো আইছইন, কিতার দায়? আল্লার দিদার পাওয়ার দায়, ধর্মীয় কথাবার্তা শুনবার দায়। অউ আল্লায় ফরমাইরা, "আল মুতাজালিসিনা ফিহা", যে সমস্ত মানুষ আমি আল্লার ভালোবাসারে লক্ষ্য উদ্দেশ্য বানাইয়া, গাড়ি বাড়ি ফালাইয়া, শামিয়ানা নিচে হামাইয়া, বসিয়া বসিয়া সময়টারে পার করিলায়, এই সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায়। ওয়াল মুতাবাজিলিনা ফিহা। ই অনুষ্ঠানরে সফল, সার্থক, সুন্দর করিয়া তুলতে যারা মাইক আনবো, ফিন্ডাল বানবো, মঞ্চ সাজাইবো, শিন্নি পাকাইয়া মাইনষরে খাওয়াইয়া, এই ব্যয়ভার যেবা যারা বহন করবো, এই সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইবো। অনেক মানুষ আছে ওয়াজো নায়, তো নেকির ব্যাপারে কম নায়। ই মাদ্রাসাত লন্ডন থাকি, আমেরিকা থাকি, সৌদি থাকি টেকা পাঠায় মাইনষে। ই নিয়তটা সহি আছে, যদিও ওরা আইতো পারে না, টেকা দিয়া লাইছে, ওটা আত্মীয়তা ইখানো আছে। ওয়াল মুতাজাউরিনা ফিহা। এই অনুষ্ঠান যারা শুধুমাত্র দেখার দায় আয়, আর কুনু বিষয় নায়। ইনো কে বা কারা আয়, এরারে দেখবার দায় মানুষ ওয়াজো যায়। একটা কথা তার বাপর কসম আমলে নিত নায়। অউ যে এই সমস্ত মাইনষরে দেখি দেখি যায়, বারা বায় যায়, চানাচুর খায়, পরে বাড়ি বায়, একটা কথা আমলে নিত নায়। এই বেআমলটারেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায় পবিত্র জলসার দায়। এরলাগি যে যেভাবে পারো মাদ্রাসার লগে সম্পর্ক রাখবায়, আত্মার আত্মীয়তা করবায়। একজন হাফিজ সাবরে পাঞ্জাবি একটা দিলাইলে, পায়জামা দিলাইলে, অউ আপনে হাশরর মাঠো হাফিজ সাবর সুপারিশ পাইলিবায়। একজন মানুষে বনি ইসরাইলর হউ একজন আলিমরে অজুর পানি দিছে, কিতাবো আছে, হাশরর মাঠো হে আটকি গেছে। অনে দেখবো হউ আলিম অবায় যাইরা, কইবো, "ও হুজুর, আমারে নেও।" "তুই কে?" "মনে আছে নি আপনে অমুক সভাত গেছলা, আমি আপনার বদনা বইরা হুসকুনি থাকি অজুর পানি দিছলাম।" ই ফুয়ায় কওয়া মাত্র স্থান কাল সবতা আল্লায় দেখাইলিবো। আলিম আটকি দিবো। "ও মালিক, মালিক, তুমি আল্লার গুলাম হিসাবে এই মানুষটায় মায়া কইরা আমারে পানি দিছিল, আমি তো বুঝতাম নায়। ই পানিটা দিছে তুমার দায়। আজকে বিপদর সময় তারে আমি কইরাম মাফ করি দিলাইবায়।" আল্লায় কইবা, "তুমার সুপারিশে তারে মাফ দেওয়া যায়।" একজন হাফিজ সাবরে মায়া করলে হাফিজ সাবে 10 জন সাব্যস্ত দোষী মাইনষরে সুপারিশ কইরা জান্নাতো নিবা একজন হাফিজ সাবে। অনে তুরবা যত হাফিজ সাব আছইন, আপনে একজনরে লগ লইলিবায়, আপনার মন মতো দেখি আপনে লগ লইলিবায়। অউ উছিলায় আমি তো থাকতাম না, যাইমুগি। তে একটা কাম কইরা যাই, যদি আমার ইলমে পানি ধরে না, আমলে কামে আয় না, বাদে কইবো নে আমি হাফিজ সাবরে মায়া করছি। তো আপনে কইতে পারেন, "উহিব্বুস সালিহিনা ওয়া লাস্তু মিনহুম।" আল্লাহ, আমি ভালো মানুষ নায়, ইলা আমার দাবিও নায়। তো ভালা মাইনষর লগে আমার সম্পর্ক আছে, অখানতা দেখবায়, তানর খাতিরে আমারে মাফ দিলাইবায়।